ศีลนั่นเป็นฮ่มกั้งคันยูใหญ่บังหัว ทานนั่นเป็นเสบียงใส่ถุงให้มีพร้อม การทำบุญให้ทานบริจาคแบ่งปัน คนอื่นได้ใช้ได้สอยได้อยู่ได้กินจากการอนุเคราะห์ช่วยเหลือของเฮาหั่น ผู้ใดได้กินของเพิ่น คือเฮาได้ เพิ่นให้ข้าวให้น้ำเครื่องอยู่ของกิน เฮาก็ โอ้ย สาธุเด้อ ให้เจ้าได้บุญหลายๆ คือกัน ทานนั่นเป็นเสบียงคือห่อข้าว ห่อข้าวห่อน้ำ แม่นสิย่างเดินกว้างๆ ทางเวิ้งว้างกว้างไกล เกิดมาชาติใหม่มันรวย มีอยู่มีกิน เนี่ย นอกจากไปสวรรค์แล้ว กลับมาเกิดเป็นคนใหม่ มีอยู่มีกิน ไฮ่นาก็หลาย ข้าวก็เต็มเล้า งวกไปนั่นก็มี งวกไปนี่ก็มี บ่ขาดบ่เขิน พอหยิบพอใช้ อยากเฮ็ดบุญก็ได้ อยากซ่อยเหลือคนก็ได้ สิกินเองก็ได้ สิสร้างหยังก็ได้ บ่ขัดสน อันนั้นเกิดจากอานิสงส์ของทาน แต่มันก็มีทุกข์คือกัน รวยก็ทุกข์ มีเงินหลายก็ทุกข์ เคยมีนิทาน หลวงปู่พุทธทาสเพิ่นเล่าว่า มีคนขอทานผู้หนึ่ง ไปนอนอยู่ใต้บ้านเศรษฐี นอนข้างกำแพงจั่งซี้ คือเฮือนโยมแม่ออก มานอนอยู่ข้างกำแพง เพราะว่าคนทุกข์ขอทานบ่มีบ่อนอยู่เด้ มานอนข้างเฮือนเศรษฐี ลาวมีขลุ่ย ไปเป่าขลุ่ย คนเขาก็เห็น เขาก็เห็นสงสาร เขาก็เอาเงินให้